เย้ ได้ออกมาแล้ว มาพบมาพ้อกันอีกคือเก่า พี่น้องเอ้ย ออกมาทางป่าทางห้วยทางฮ่อง ทางป่าทางดอนคือเก่าคือเดิมมื้อนี้เนาะ มื้อวานนี้พักผ่อนบ่ได้ออกมา มื้อนี้ออกมาแต่เช้า มายาวกันแต่เช้าพี่น้องเอ้ย มื้อนี้วางเวียกเนาะ โอ้ มื้อเดียวบ่ได้ออกมา โดดบ่เป็นตาอยู่พี่น้องเอ้ย อยู่เฮือนอยู่ซานกันเนาะ ข้าวก็บ่แซ่บจักจั่งใด เทื่อก็เบิดมื้อก็บ่ได้กินข้าวคาบเดียว มื้อนี้สิออกมา มาปั่นข้าวอยู่ป่ามื้อนี้ ได้บ่ได้บ่สนจุยเนาะ ขอเพียงแต่ได้ออกมา มื้อนี้ก็ได้ออกมาสมใจแหละ มื้อวานนี้บ่ได้ออกมา คาเวียกคางานเนาะ กับบรรยากาศมันก็บ่มีแดดบ่มีหยังในมื้อวานนี่ มื้อนี้ อู้ อากาศคือสิฮ้อนพี่น้องเอ้ย แต่ว่าแดดออกแต่เช้าอยู่ แต่ว่าบรรยากาศนี่ก็สิมีลมห้วยๆ แหน่นิดนึงเนาะ เพราะว่าเฮาออกมาป่านี่มันสิบ่ฮ้อนอยู่แล้ว ถ้าอยู่เฮือนนี่ฮ้อนเป็นตาหน่ายเลย อยู่ยากอีกเนาะ ลมก็บ่ค่อยมี แต่ออกมาป่านี่ เบิ่งพี่น้องนี่ ต้นไม้ก็ใหญ่เนาะ ต้นไม้ใหญ่ แล้วก็หุ้มไปด้วยธรรมชาติ มีป่าไม้ อ่ะ โอเคพี่น้อง มาฮอดห้วยฮอดฮ่องนี่ สิลงมาวังนี้ก่อนนี่ วังน้ำนี่ วังหลาย แต่ว่าปลานี่บ่ฮู้ว่าสิหลายหรือบ่ เฮาส่องบ่เห็นมันเนาะ มีแต่ไปหา ไปเบิ่ง อ่ะ มาลุ้นกันพี่น้อง มาฮอดแล้ว เห็นบ่ ได้ผลเกินร้อย เห็นบ่พี่น้อง นี่ เฮ้ย สุดยอด สุดยอด ได้ผลเกินร้อยบัดนี้ เปลี่ยนเหยื่อ เปลี่ยนเหยื่อ เต็ม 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 โอเคเลย สูตรนี่นะ ปลาสูตรบักใหญ่ โอเค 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 มันๆ เลยเด้พี่น้องเอ้ยนี่ มันๆ เลยเด้นี่ หาเก็บ แต้มแรก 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 บักใหญ่ โอ้โห จวดๆ เลย มาแต่เช้า มาแต่เช้าบัดนี้ อ่ะ มันมาเด้อ แต้มต่อไป ให้มีแต้มต่อไป อย่าให้มีเท่าแต้มเท่านี้เลย มาสูตร มาสูตรมันพี่น้องเอ้ย มาสูตร มาสูตร บ่แม่นมาคอแล้วมันนี่มาสูตร อ่ะ โอเค ปลานี่ต้องแช่น้ำเมี้ยนเลย ปลาพวกนี้ตายไว ต้องใส่น้ำเมี้ยน ใส่น้ำเมี้ยน แช่ไว้แถวนี้ มาคนเดียวคือเก่าคือเดิมพี่น้องเอ้ย มื้อนี้ หมู่มีพวก คนบ่มีหมู่ อ่ะ โอเค ยาวต่อ ยาวต่อ ก็ออกมาแกงประมาณห้าไม้นี่แหละ เจอเลย หอยคอ คอกิน เป็นแต้มที่สอง คอกิน คอกิน งานเลย โดน โดน เต็ม เต็ม บ่ใหญ่ แล้วก็บ่น้อย พอดี โอ้โห ปลาแล่นผ่านหน้าพี่น้องเอ้ย บุบบุบไป โอ้ย โอเค สองแต้ม สองแต้ม คอหนึ่ง สูตรหนึ่ง สูตรใหญ่ คอบ่ใหญ่ปานใด เก็บ โอ้ย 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 ไปเนาะ เทิงก่อน เพื่อความปลอดภัย สูงๆ โลด บ่ประมาท แฮงก็จะได้สูตรนี่ ส สูตรนี่สุดยอดเลยสูตรนะ หาอยู่หากินตามธรรมชาติพี่น้องเอ้ย ไปมื้อก่อนน่ะบ่ได้จักโต แต่ออกมามื้อนี้ มีลมเด้อมื้อนี้เด้อ ลมห่วยๆ บรรยากาศดีนะ โดยรวมแล้วก็บรรยากาศดีพี่น้องเอ้ย มื้อนี้ อากาศดีขนาด ภาพโดยรวมแล้วก็บรรยากาศดีมื้อนี้ โอ้โห ใส่ดิบาดนี้ โอเค ขอหนึ่งสูตรหนึ่ง วังนี่เป็นวังน้ำใหญ่ วังน้ำหลาย วังนี่ ถือว่าโอเคอยู่เนาะ เฮาก็สิเก่งแถวนี้แหละ บ่ใจฮ้อน บ่รีบร้อน บ่ต้องฟ้าวไป ปกตินี่สิย่างหาเด้ โอเคเลย ส่ำนี้ก็อยู่กุ้มกินแหละ ส่ำนี้ก็ได้เนาะ ยังมากมายพี่น้องเอ้ย ชีวิตคนเฮา โอเค ยาวต่อพี่น้อง โอเค เป็นตัวที่สาม พี่ ดิ้นดึกๆ อยู่พี่ สุด พี่น้องเอ้ย นี่ ไซส์งามเลย โอ้ ปลา มีแต่ไซส์นี้ด้วยนะ ปลาสูตร โอ้ จังได๋ปลาเนี่ย โอ้ แยงเฮาไปอยู่ไกลบัดนี้ แยงอยู่ไกลไกล เบ็ดมาทางนี้ เฮ็ดจังได๋เนาะ ย่างไปหาแยงก่อน เพราะว่าถ้าเฮาถือไว้เหิง มันตายได้ปลานี่นะ ตายไว โอเค ใจเย็น เดี๋ยวก็ย่างไปหาแยงก่อนเนี่ยพี่น้องเอ้ย ปลาเฮาใช้เวลาออกมาดนเด้ เดี๋ยวเป็นมื้อ กว่าเฮาสิได้เข้าบ้านเนาะ ก็ต้องถนอมไว้ก่อน รถก็คือเก่าคือเดิม ฝากไว้นำเจ้าไฮ่เจ้านาคือเก่ารถนะ สามแต้ม สามแต้มพี่น้องเอ้ย มีแต่สูตร สูตรสอง ขอหนึ่งเนาะ ก็สิประมาณรุ่นนี้แหละ หลาย แต่ว่าเฮาได้รุ่นใหญ่ เฮาได้แต้มก่อน มื้อนี้คือสิบ่ได้ไปทางใดดอกพี่น้อง คือสิเวียนอยู่แถวนี้แหละเนาะ เพราะว่าแถวนี้สูตรยังหลาย สูตรเยอะ สูตรเยอะพี่น้องเอ้ย แถวนี้สูตรยังเยอะนะ สูตรสอง สูตรสอง เย็ดแล้วบ่เนี่ย ผมว่าติ ยังอยู่ ยังอยู่ ยังบ่เย็ด สูตรหลายขนาดพี่น้องเอ้ย แต่ว่าเฮาสิมีปัญญาเอามันบ่ บ่เท่านั้นแหละ มันเล่นสูตรทั้งวันเลยมื้อนี้นะ บ่ต้องเล่นหยัง เล่นสูตรเบิดมื้อมื้อนี้ ปกติแล่นนำคอ มื้อนี้บ่แล่นนะมื้อนี้ ใจเย็นๆ นั่งเล่นคนเดียวมื้อนี้ จวดๆ อยู่แหละ ข้าวก็ห่อมาเป็นที่เรียบร้อย โอ้ หน่อไม้เว้ย โผล่อยู่ หน่อไม้พะวาด ยาวต่อพี่น้อง เหยื่อขาดเบิดพี่น้อง มื้อนี้ ได้ปลาสูตรใหญ่ตัวหนึ่ง ปลาสูตรน้อยตัวหนึ่ง แล้วปลาค่ออีกตัวหนึ่ง รวมเป็นสามแต้มมื้อนี้นะ แต่ว่าบ่คุ้มปานใด เหยื่อไปเบิดเลย นี่แหละสาเหตุที่เฮาบ่อยากตีปลาสูตร เหยื่อปลาสูตร มันบ่ไหว บ่ไหวเหยื่อ เหยื่อในเปลืองขนาด เบิดสามชุด ของดึงขาด ของก็ดึงขาดเลย โอ้ย ไป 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 ไปต่อ ยังเหลือเหยื่อปลาข่อ แต่ปลาข่อนี่ก็มันก็ตีเรื่อยเลยเนาะ ปลาข่อก็กินเรื่อยเลย ว่าซั่นซะ โอ้ย เสาะหาปลาสูด แต่เหยื่อเบิดแหละ ขึ้นไปเทิงนั่นแหละ เลาะไปหั่นกะแม่นในเมือเลยมื้อนี้เนาะ ไหว เหยื่อเบิดเลย เอ้ย สงสัยสิได้กลับไวพี่น้องเอ้ยมื้อนี้ เหยื่อเบิดเลย เหยื่อเบิดแล้ว ขาดเบิดเลยมื้อนี้ โอ้ ไป สิได้เลาะขึ้นพุ้นแล้วก็คือสิแม่นได้เข้าเมือเลย เมือแล้วสิเข้าไปทางเมืองบัดนี้เนาะ ไปหาเอาเหยื่ออีกก่อน เอาเหยื่อมาเพิ่มก่อนพี่น้องเอ้ย เบิดเหยื่อแล้ว กลัวสิได้เพิ่ม จนสิเมือ ได้เพิ่มแล้วพี่น้องบัดนี้ เลาะเมือจั่งได้เพิ่ม เหยื่อจนเบิด คุ้มปานใดมื้อนี้ เหยื่อเบิดหลายอะ ยังไคก็บ่ได้อยู่ดอกเนาะ ได้เพิ่มอีกโตแล้ว โอ้ย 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 เก็บก่อน เลาะเมือเลยเด้อนี่ ได้ปลาสูดสอง ปลาข่อสอง เลาะเมือเลย เหยื่อเบิดแล้ว ยังตัวสุดท้ายเหยื่อครับพี่น้อง โพดว่าเปลืองเหยื่อ เปลืองขนาด เปลืองเหยื่อขนาด เฮ้ย เปลืองเหยื่อชิบหายเลย มันหก ห้วยบ้านเฮามันหก มันเป็นห้วยน้อยนะ เอาอีกจักแต้มก่อน ตื่มอีกจักแต้มก่อน โอ้ ปลาสูดขนาดนี้ ปลาสูดนี่ หลายครับปลาสูดนะ มา ตื่มอีกจักแต้มก่อนพี่น้องเอ้ย จั่งค่อยทยอยเมือก่อน โอเค ยาวต่อ เพิ่มอีกแล้ว บ่ใหญ่ เพิ่มอีก เพิ่มอีก บ่ใหญ่ปานใด บ่ใหญ่ปานใด บ่ใหญ่ก็แต่ว่าโอเค มันได้ตัวส่ำนี้แล้วเนาะ นี่หม่องเก่าเลยเด้นี่ หม่องเก่าเลยเด้นี่ เพิ่มเลย ยังบ่ได้ย้าย ยังบ่ได้ย้าย ฮะ เก็บแยงก่อน เก็บก่อน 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 ตั้งใจว่าสิมาตีปลาสูดพี่น้องมื้อนี้ ได้ปลาสูดสองโต เหยื่อเบิดก่อน ก็เลยตีปลาข่อต่อเลย ปลาข่อก็บ่ใหญ่ละ ว่าสิเปลี่ยนกินแล้วมื้อนี้ ว่าสิงดกินปลาสูดก่อนจักมื้อ ว่าสิงดกินปลาข่อก่อนจักมื้อว่า ปลาสูด ว่าเหยื่อปลาสูดเบิดเลย เหยื่อปลาสูดสาม บ่เหลือ บรรยากาศกะครึ้มลม บ่แม่นครึ้มฝน ครึ้มลมพี่น้องมื้อนี้ มาต่อเลย โอเค มาฮอดหม่องสิไปแกงสุดท้ายบาดนะ สวยเติบแล้วนี่ เมือว่าสิมาหากินข้าวป่า มาผู้เดียวบ่จักเขาสิกินพี่น้องเนาะ กับอีกอย่างหนึ่ง เฮากะมันหากะลงมา ยังบ่ได้อันหิว ยังบ่ฮอดเวลากิน กะอันเหยื่อเฮาก็เบิดบาด เหยื่อปลาสูตร ขาดของไป เบิดสาม ยังเหลือเหยื่อปลาค่อ ตั้งใจว่าสิมาวัดปลาสูตรอย่างเดียว ดันใส่ขาดเบิดสาม นี่ ปลาสูตรหลายขนาด สุดยอดเลยปลาสูตรนี่ ปลาค่อ ปลาค่อมันลักแหละ มันบ่อยากกินแหละ เปลี่ยนกินปลาสูตร เหยื่อปลาสูตรเบิดบาด ก็เลยสิได้กลับไวหน่อยหนึ่ง ตั้งใจว่าสิมาเต็มมื้อเนี่ย แต่ว่าเหยื่อเบิด ก็เลยสิได้กลับไว มาเบิ่งท่าหม่องนี้ก่อน รถปะเบ็ดไกลเติบได้บัด ย่างมาเบิ่งหม่องวัดหม่องสุดท้าย น้ำขาดวังแล้วแถวนี้ น้ำยังบ่หลาย โอ้ ขี้เหยื่อหลายพี่น้องเอ้ย เหยื่อหลาย น้ำขาดวังแบบนี้ ยังเล็กๆน้อยๆ โอเค เดี๋ยวลงมาแล้วก็วัดกันพี่น้อง ไปครับพี่น้องเอ้ย บาดเนี่ย เกือบเที่ยง มานำกันกลับนำกัน เอ้ย ปลาสูตรสอง ปลาค่อห้า หกเจ็ดโต เอาละ ส่ำนี้แหละ ออกมาแต่ละเที่ยวเนาะ มื้อหน้าจัดใหม่ เมือเตรียมเหยื่ออีกก่อน เตรียมพร้อมอีกก่อน ตอนนี้กะเหยื่อปลาสูตรหมดเลย เหลือแต่เหยื่อปลาค่อ มาทางนี้แล้วปลาสูตรหลายบาด เลยสิเมือเตรียมเหยื่อปลาสูตรดีกว่า ปลาสูตรยังหลายพี่น้อง ปลาสูตรเนี่ย ประเภทพวกปลาเป ปลานี่เนาะ บ่แม่นปลากรม ถ้าปลากรมปัจจุบันปลาค่อยังหลายอยู่ เฮาก็สิเมือเตรียมปลาสูตร เบิดสามเหยื่อเอามา เพราะว่ามันของอยู่ข้างนั่นสินะ มันของแล้วก็ดึงแล้วก็ขาด บ่ ถ้ามาสองคนเนาะ ก็สิโอเคอยู่ เพราะว่าตีคนละฟาก ตีคนละฟาก ถ้าคนนี้ของก็คนนั้นปลด คนนั้นของคนนี้ปลดนะ ก็สิบ่เสียหลาย แต่อันนี้มาคนเดียว กลับพี่น้องเอ้ย มื้อนี้กลับก่อน โอ้ รอรถอยู่เทิงพุ้นแหละ รถเนาะ สรุปแล้วก็คือได้ห้าหกโต เจ็ดโต ปลาสูตร ปลาสูตรใหญ่ แล้วปลาสูตรใหญ่พี่น้อง ปลาสูตรใหญ่ นี่ กับปลาค่อ โอเค ส่ำนี้เนาะ พอกิน ออกมาก็บ่ได้กิน โอเค โอเค พี่น้อง กลับบ้านกลับซองนำกันบัด ว่าสิมาหากินข้าวอยู่ป่า แต่มาคนเดียวมันบ่เป็นตาปานใด จั่งใดบุ มันบ่มีหมู่มีพวก อ่ะ กลับนำกันเนาะ ว่าสิกลับทางนี้ เกี่ยวทางเก่า เหยื่อเฮาก็เบิดพอดี เบิดสาม ปลาสูตร บิดเกลี้ยง ยังเหลือแต่เหยื่อปลาค่อตัวเดียวนี่ เลยบ่ปวดปานใด เอ้ย กลับ ต้นม่วง อ๋อ บ่มีหมากเนาะ ปีแต่เก่ามาจอดต้นม่วงตัวนี้แหละ จอดต้นม่วงตัวนี้กินข้าวอยู่นี่ มีหมากม่วงตัวนี้ ปีนี้ยังบ่เป็น เพราะว่ามันสิเป็นงานเติบปีนี้ ไป โอเคพี่น้อง กลับบ้านกลับซองมื้อนี้เนาะ